హలో అండి, నమస్తే. వెల్కమ్ టు అవర్ ఛానల్. ఇవాళ మనం పచ్చి మామిడికాయ ఉంటుంది కదా, అది తురిమి పచ్చడి చేసుకుందాం. దానికోసం నేను ఈ సైజులో ఉన్నవి రెండు మామిడికాయలు తీసుకొని చెక్కు తీసేసి ఇలా తురిమి పెట్టుకున్నాను. ఇలా తురిమి పెట్టుకున్న మామిడికాయలోకి ఇప్పుడు మనం ఉప్పు, కారం, ఇంకా జీలకర్ర, మెంతులు కలిపి చేసుకున్న పొడి ఉంటుంది కదా, అది వేసుకోవాలి. వేసుకొని పోపు పెట్టుకుంటే మనకి టేస్టీ అండ్ ఎమ్మీగా ఉండే మామిడికాయ పచ్చడి రెడీ. కారం 1 స్పూను, అది కారం టేస్ట్ని బట్టి కూడా ఉంటుంది. 1 టేబుల్ స్పూన్ నిండుగా వేసుకోండి. అలాగే జీలకర్ర, మెంతుల పొడి చిన్న స్పూన్తో, టీ స్పూన్తో 1 టీ స్పూన్ వేసుకోండి. ఉప్పు 1 టేబుల్ స్పూన్ తగినంత వేసుకోవాలి. టేస్ట్ చూసుకొని తర్వాత అయినా కూడా ఇవన్నీ కలుపుకోవాలి. కలుపుకొని పోపు పెట్టేసుకోవాలి. కొద్దిగా పసుపు, ఇప్పుడు తాలింపు కోసం స్టవ్ పైన ఒక గిన్నె పెట్టేసుకొని దాంట్లో 3 టేబుల్ స్పూన్స్ వరకు ఆయిల్ తీసుకోవాలి. పచ్చళ్ళలో ఎప్పుడైనా మనకి ఆయిల్ ఎక్కువ పడుతుంది కదా, దాంట్లోకి జీలకర్ర 1/2 టేబుల్ స్పూన్ జీలకర్ర, అలాగే ఆవాలు కొద్దిగా, అవి కొద్దిగా వేగిన తర్వాత జీలకర్ర ఆవాలు కొద్దిగా చిటపట్లాడాక ఎండుమిర్చి 2 ఎండుమిర్చి ఇలా వేసేసుకోవాలి. చిన్న ముక్కలుగా చేసుకొని అవి కొద్దిగా ఫ్రై అవ్వగానే మనం అల్లం వెల్లుల్లి పేస్ట్ ఇంకా కరివేపాకు వేసుకోవాలి. కరివేపాకు 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ అండి. స్టవ్ ఆఫ్ చేసేసుకోవాలి. మనకు ఆయిల్ వేడై ఉంటుంది కదా, ఆ వేడికే మనకి ఇది ఫ్రై అయిపోతుంది. ఇప్పుడు ఈ ఆయిల్ అంతా మనం మామిడికాయ తురుము పెట్టుకున్న గిన్నెలో వేసేసుకోవాలి. దీనికి పోపులో కొద్దిగా పసుపు వేసుకోవాలి, చిటికెడు పసుపు. ఇప్పుడు ఈ పోపునంతా పచ్చడిలో వేసేసుకుందాం. మనం ఉప్పు, కారం, ఇంకా జీలకర్ర, మెంతుల పొడి వేసుకున్నాం కదా, వేసి కలిపెట్టుకున్న మామిడికాయ తురుములో వేసేసుకోవాలి. కొద్దిగా కొత్తిమీర కూడా వేసుకోవాలి. వేసుకొని కలిపేసుకోవాలి. ఒకసారి ఉప్పు సరిపోయిందా లేదా టేస్ట్ చూసుకొని మీకు తగినంత ఉప్పు వేసేసుకుంటే సరిపోతుంది. మనకు ఎంతో టేస్టీగా ఉండే పచ్చి మామిడికాయ పచ్చడి రెడీ. తప్పకుండా ట్రై చేయండి. ట్రై చేసి ఎలా వచ్చిందో కామెంట్ చేయండి. ఈ రెసిపీ కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి మన ఛానల్ని. అలాగే బెల్ ఐకాన్ ప్రెస్ చేయండి. థ్యాంక్ యూ.